right through my mind all the time. Say, can you feel how much I deserve?오랜만이다, 섬진강변. 여기 사이트 엄청 좋아. 소나무 울창하고 앞에 섬진강변 뷰야. 역시 캠핑장은 좀 높은 데로 올라와야지 전망이 좋단 말이야. 오늘은 우리 시청자 여러분들을 위해서 크리스마스 준비했습니다. 간단하게 여기에다가 나 요거 가져왔어 오늘. 이거 작년에 사놨고 한 번도 설치를 못 해봤는데 여기다가 걸으면 사이즈 딱 맞겠지. 좀 크리스마스 분위기 나네. 와, 소나무 사이사이에 보이는 섬진강 물줄기가 완전 금빛으로 반짝인다. 아, 내가 오늘 약간 크리스마스 분위기 좀 낸다고 좀 소품을 쇼핑을 하러 갔는데 나 이제 감성이 메말랐나 봐. 그 크리스마스 소품들이 너무 막 유치한 거야. 오늘 좀 화려한 크리스마스 캠핑을 해보고 싶었는데 좀 썰렁하네. 엄청 더워졌어. 잠깐 옷 좀 벗어야겠다. 올겨울 유용하게 쓰이는 화로대. 이거 이제 없으면 안 돼. 필수템이야. 오, 냄새. 날씨가 살아나고 있어. All around, but I'm alone. Knocking up myself, watching my teardrops in the snow. And I should feel like Christmas, but I don't. It's the time of the year to be joyful. Have fun and be hopeful, magic appears. And the bad things go away. 아, 맞아. 나 이거 샀어. 이거 계속 후 불기 너무 어지러워가지고. 날숨에 불어야 돼. 들숨하면 연기 타 들어와.
오, 완전 잘 붙는데? 너는 이름이 뭐니? 내얘 힘들게 검색해서 샀어. 이름을 몰라가지고. 화로대 불 부는 거? 이렇게 검색한다. 그랬더니 막뭐 어려운 용어로 뭐라 뭐라 얘 이름이 있더라고. 아, 좋구만. 장난감 하나 추가요. 점심을 먹어보자. 내가 밀키트를 별로 안 좋아한다고 했는데요. 제가 얼마 전에 그 라이브 커머스로 곱돌이탕을 팔면서 시식을 해봤는데 너무 맛있는 거예요. 그래가지고 두팩 바로 택배 주문했습니다. 야, 이렇게 해가지고 바로 와. 곱돌이탕이 뭐냐면요. 모르시는 분들이 많은데 저도 그날 알았어요. 한우소 대창인가? 그거랑 닭도리탕의 만남. 그래서 곱돌이탕이야. 아, 저 오늘 집에서 나오는데 아무리 손에 짐을 봐도 아, 다 챙긴 것 같아. 그래서 그냥 내 마음을 집에 오늘은 두고 나간 거보다라고 했는데 여기 와보니까 주방 조리 도구 들어있는 가방을 통째로 놓고 왔어요. 플레이팅 할게 별로 없어요. 아, 오늘 크리스마스여가지고 좀 분위기 있게 좀 먹어보려고 했는데 에이, 이제 분위기 있는 거랑 저랑은 안 맞는 것 같습니다. 오! 이게 엄청 유명한 식당에서 만든 밀키트라 한우, 소, 대창 이렇게 막 떡이랑 다 들어있어가지고 나 여기 광고해주러 왔냐? 그거 아닌데. 화목난로 매력에 내가 푹 빠져가지고 지금 다른 화로대가 다 버림받았어. 아, 산뜻하다. I don't need my stocking filled with toys, but I don't need no gifts to bring me joy. Baby, I haven't hung my mistletoe, 'cause without you, baby, I can't see no point. Baby, I hope Santa brings you to me, 'cause it's all I wish for this Christmas Eve. No, I don't want much, your love is all I need. Baby, I hope Santa brings you to me. 와. 와, 진짜 맛있다. 칼칼하면서. 근데 이거 대창 어떻게 먹어? 조리도구로 집에 두고 와가지고 가래떡처럼 이렇게 먹어야 돼? 고비 완전 꽉 찼어. 아, 이런 집게라도 차에 있니라고. 내가 한 것보다 더 맛있는 거는 그렇게 내 입맛이 쉬운 여자가 아닌데 내가 한 것보다 더 맛있어. 여러분들은 지금 이 추위에 혼자 닭고기 뜯으면서 크리스마스를 보내고 있는 백소라를 보고 계십니다. 여러분들 지금 안방에서 따뜻하게 계시죠? 오랜만에 환상적인 뷰다, 진짜. 산 언덕에 떠오르는 소나무 사이로 햇살이 딱 비치고 앞에 섬진강병 딱 있고 저 멀리 나 외롭지 않게 차들이 싹 지나다녀주고 한적하니 좋고. 와.
이제 마지막 나무는 잎새들 또 완벽히 다 떨어져가지고 앙상한 나뭇가지만 눈잎을 덮기만 기다리고 있다. 보슬보슬 눈 오면 따뜻하게 눈잎을 딱 덮고 하얗게 반짝반짝하고 있겠네. 아, 드넓은 바다만 보다가 오랜만에 강 보니까 뭔가 좀 더 정겹다. 잔잔히 흘러가고 있네. I just wanna take you home. Call a taxi in the snow. When the driver can't see, steal a kiss from me. I forgot the keys. Think that it was meant to be. Cause we sat outside. You looked in my eyes. Ooh, ooh. When the sun goes away in the autumn and the leaves trickle down. 히터 트니까 그걸 너무 따뜻하다. 아, 거기 조리도구에 소금이랑 다 들어있는데 간 먹방 그냥 여기에 그냥 짭조름함에 들어있을 거야. 괜찮아. 이거 기억하시는 분? 이거 진도편에서 제가 해루질 했었던 동죽이에요. 이거 마트에서 장 보는데 너무 반가워가지고 동죽도 샀어요. 원래는 바지락만 사려고 했었는데 그때 동죽 진짜 시원하게 먹었던 기억이 나. 여기다가 넣으려고 문어를 샀는데 뭘 잘못 산 것 같아요. 삶아진 문어를 샀어. 이따가 마지막에 고명처럼 올려서 먹어야 되겠어요. 짜잔. 오, 역시 데코레이션은 문어야. 화려해. 있어 보여. 얘는 액출 기능이 있는 가스 렌즈예요. 영광편에서 그 밥하다가 불났었잖아요. 이 가스 뒤집으면 안 되는데 제가 화력 좋아지라고 뒤집었다가 얘는 뒤집어도 되는 거야. 아, 바다 내음이 진하게 올라온다. 동죽 엄청 빨리 익는다. 하나씩 빨리 까서 먹어야지 후라이팬이 넘치지 않을 것 같아. 안 되겠다. 빨리빨리 까서 먹어버리자. 넘치니까. 동죽부터. 국물 먹어주고 싶어. 수저가 없어. 국자가 없어. 아, 소금 없어도 돼. 소금 없어도 돼. 아, 맛있다. 고추를 얼큰하게 썰어 주쌍. 어, 얼큰해. 달다, 달아. 아, 뚜껑이 수전해, 그냥. 원래 크리스마스 캠핑은 그 뭐야 막 와인에다가 케이크 썰어 먹고 막 이래야 되는데 뭐야 나 지금 이 사발에다가 지금 국물 떠가지고 먹고 있어. 여러분 막걸리 아닙니다. 해산물 국물이에요. 아, 속도 풀리고 막 기분도 좋아지고 있어. 아, 올해
여러분들과 처음으로 맞이하는 크리스마스이기도 하지만 저희 백솔라 2022년도 1월에 시작해서 마지막 방송이에요. 백솔라 마지막 방송이 아니라 2022년도 올해 마지막 방송. 와 진짜 눈 깜짝할 사이에 사계절을 다 보내고 너무 많이 사랑해준 덕에 저희 백솔라가 또 내년까지도 쭉쭉 갈 수 있게 돼서 시청자 여러분들께 너무너무 감사드립니다. 그리고 제 목표는 원래 너튜브 백솔라 구독자 만 명이었는데 올해 목표는 그냥 1,000명에서 만족을 하고 또다시 이제 2023년도에 뭐 구독자 쭉쭉 늘어나가지고 만 명까지 고고해서 백장미가 그토록 가고 싶은 스위스 캠핑을 한번 꼭 가고 싶은 2023년도에 소망이 있습니다. 이거는 다음 주 캠핑에서 또 이렇게 또 떠오르는 해를 보면서 소원으로 빌어야지. 근데 그냥 개편 첫 방송이어서 그런지 하와도가 계속 내내 생각나고 너무너무 지금도 이렇게 눈에 선할 정도로 그 풍경이 너무 예뻤던 것 같아요. 그러니까 바다 풍경도 예뻤지만 바다 풍경보다는 진짜 그 큰 벚꽃 아래 텐트를 치고 캠핑을 했었던 그냥 선명하게 기억이 나요. 아 그날도 해산물이었네요. 얘기하고 보니까 다시 해산물로 왔네요. 여러분 새해 복 많이 받으세요. 메리 크리스마스. 우리 내년에도 함께해요. Every day at the same old driveway, the same old bar. With the same old people, you're always around. And there she was, an unfamiliar face. And then she grabbed your hand and you pulled her close. And my world began to change. Now when all my friends are asking me about the boy I like, and I have to bite my tongue because I might even cry. It hits me even harder that I'm the biggest fool. I should have known the thought of us was way too good to be true. About the boy I like, and I have to bite my tongue because I might even cry. It hits me even harder that I'm the biggest fool. I should have known the thought of us was way too